আরেক মুসিবত। এগুনরে যদি জাগা দি চঅরি উদ্দা জাগা ফরিবো। এই যে কন নি? শেষ পর্যায়ে কি গইল্লো? কদে বা এডে মুসলমান থাকিবার জাগা ন। তহন থাইবো দে, কদে এডে রাজা বাদশার উট লুডে দে, ঘোড়া লুডে দে, আস্তাবলখানা ইয়ানত। খাজা গরিবে নওয়াজ কদে এই রাইত্তান থাকি নি, তারফরে যিক্কা মনে হয় মিক্কা যাইয়ুম গই। যিক্কা মনে হয় মিক্কা, আজিয়া রাইত্তান থাকিবার এক্কানা কি দঅ? সুযোগ দঅ। মানে মানুষ তো গাট্টারা মানুষ। মুসলমানর হনো জাগা নাই এডে। যঅ গই। এডে বাদশার উট এবং ঘোড়া লুডে দে। তো অলি আল্লার জবান ইয়ান খোদার জবান। এসে হন নি? وبصره الذي يبصر به। অলি আল্লার চোখ ইবা খোদার কুদরতর চোখ। وينصرون أولياءهم। যে টাইমত যিয়ান দেখা ফরে, এই টাইমত ইয়ান দেখাই ফেলাইবো। কদে থাইত ন ফারিগুম, কদে ন ফারিবা, থাইত ন ফারিগুম, ন ফারিবা। এডে কি রে দে, কদে বাদশার উট ঘোড়া লুডে দে। লুডে দে না? কদে লুডে দে। লুডে দে না? লুডে দে। খাজা গরিবে নওয়াজ কদে লুডে দে তে লুডনত থক। বড় গরি কঅ। দলিল ন? অ বা, এগুন তে দূর কইয়েরে গেইয়ে গই। ফজর অইয়ে দে বেগ্গুন লুডি গেইয়ে গই। উডের না? লুডি লইয়ে। বর্ডার গার্ড বেগ্গুন দলা অইয়ে রে, ওডা, ইয়া তো উল্টো অইয়ে। এদুও শত শত উট ঘোড়া যেডে লুডি গেইয়ে গই। তইলে আঁরারে লুডাইতে এক সময় লাইগতো ন। এ কি দিবি? দরবেশর কাছে যাইবি না দেশর রাজার কাছে যাইবি? কদে দরবেশর কাছে যাইত ফাইত্তাম ন। যে কুনু কলত বাজি যাইয়ুম গই। যিবা উটর আগা লুডাই ফেলাইয়ে, তইলে আঁরারে লুডাইতে দেরি অইতো ন। আগে জাগাত যাই ফরামর্শ লই। আপনারা সামনে যে ছোট ভাইগুলো আছে, তাদেরকে পিছনে দিয়ে মুরব্বীদেরকে সামনে দেন। এটা রসুল পাকের সুন্নত। ছোট ভাইগুলোকে পিছনে দিয়ে আপনারা মুরব্বীদেরকে সামনে দেন। ইতারা আঁর হতা ন বুঝে ফালাইয়েন। নতুন লোক। সন কইবে। ঠিক আছে। ওই থক, থক। মনিটরগুন বাড়াই দঅ, মনিটরগুন বাড়াই দিলে অইবো। সুন্দর গরি ইকো ফেলাই দঅ, ইকো লাগতো না। অনরা অবাজান অল, মুরব্বিউন সামনে আইয়ুন, দেখতে যেন ভালো লাগে। আর ছোট ভাই বেক্কুন ফিছদি ফেলো। এই এয়ারপোর্টে তুলো তুমি যা। মুরব্বি অবাজান ইক্কা আইয়ুন। তোঁয়ারা ভিতরে গলো না, কমিটির ভাই অল ভিতরে গলো না, মুরব্বি অল ইজ্জত গরি আনো। অনরা যারা বাইরে ঘুইত্তে লাইগ্গুন, বই থাকি আদব সহকারে বেগ্গুন বইয়ুন, দেখতে যেন ভালো লাগে। অনরা ফিছদি থিয়াই লই দিতে কি মামলার খরচ আছে না তোঁয়ারা আনলো? বইয়ো, আদব সহকারে বেগ্গুন বইযন। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ چھوٹے نہ کبھی میرا دامن، چھوٹے نہ کبھی تیرا دامن، یا خواجہ معین الدین حسن، یا خواجہ معین الدین حسن۔ ওই বেগ্গুনে বইযন, আর মাতামাতি ন গরিগন। বাড়ি ঘরত আইলে আইযন গই, আদব গরি বইয়ন। কারণ ইয়ান সুন্নির মাহফিল। সুন্নির মাহফিল এনে ন কবুল। হঅ না? সুন্নির মাহফিলত তৌহিদও আছে, রেসালতও আছে। এইসে হঅ না? সুন্নির মাহফিলত তৌহিদও আছে, আল্লাও আছে, রসুল পাকও আছে। সুবহানাল্লাহ। আর হদুয়া মাহফিল আছে তৌহিদ, আল্লাহ আছে দে, নুরুন নবী নাই। ইয়ান অইলদে জাহান্নামীর মাহফিল। আর ইয়ান অইলদে জান্নাতি মাহফিল। হনো ভুল অর না হনো? তইলে ক্লিয়ার। এক্কান সাফ অই গিয়ে গই। তইলে জান্নাতি মাহফিল, সুন্নিয়তর মাহফিল, যেডে নারায়ে তকবীর আছে, এডে নারায়ে রেসালত, ইয়া রাসূলুল্লাহ, আছে না? ইয়ানরে হঅদে জান্নাতি মাহফিল। আবু জেহেলও আল্লারে মাইনতো। ইতে কাবা শরীফত ঘুরি ঘুরি হজ গইত্তো। আবু লাহাবও গইত্তো। বেহেস্তি নে দোজখি? কিয়া? আল্লারে মাইন্নে। রেসালত অস্বীকার গরনর কারণে, ইকো ফেলাই দঅ। রেসালত অস্বীকার গরার কারণে, নুরুর রসুল পাকরে ন মাননর কারণে কাফের অই গেইয়ে দে। এই যে হন নি? ওবা ঠিক নে? এক্কান বড় গরি কঅ। হনো ওয়াবি নি হনো লেংকারি দিল দে। হ্যাঁ, গালাগালি। হাই। গিয়া গরি গেছো না, ওই রিমিট গরি গিয়া ন চলের না, জেনারেটর। তোঁয়ারা যে দায়িত্ব, যে যিয়ানত আছো, বেগ্গুন দায়িত্ব পালন গরন। কমিটির ভাই অল অনুরোধ গরি, এত সুন্দর মাহফিল সাজাইয়ন, ডিসিপ্লিনান সুন্দর রাখো ভাই। দেখতে যেন গম লাগে, ভালো লাগে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। বাড়ি হডে? ইরানত। কিন্তু মাজার অইয়্যে দে হডে? আজমিরত। বাড়ি হডে? ইরানত। কিন্তু শুরু অইয়্যে দে, আইস্যে দে ন, রসুলে পাকে ফাটাইয়্যে দে। সুবহানাল্লাহ হঅ না। বাবা মোহসেন আউলিয়ার বাড়ি এডে না, আরবত। সুদূর আরবত্তুন ইসলামের দাওয়াতল্লা এই ফাত্তরত গরি এ মহাসাগরত্তুন ভাসি ভাসি আইস্যে দে। আঁরারে দ্বীনের দাওয়াত দিবাল্লাই, এ আনোয়ারারে নূরর মতো জ্বালাইবাল্লাই, ইবার নাম বাবা মোহসেন আউলিয়া। মরি গেইয়্যে দে দাড়ি টুপি বেগ্গুন ফিটিং আছিল, ক্লিয়ার আছিল। কিন্তু ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ যেত্তে ইবা ফরা শুরু গইজ্জে বাঁশখালী, দেদ্দে দাড়ি টুপি বেগ্গুন আছে, ভিতরে ইমান গেইয়্যে গই। হবু, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এগুনর দাড়ি টুপি ঠিক আছে, বেগ্গুন ফাগরি টাগরি বাঁধা মজবুত, ফাগরি আতিক্কে ফরি ভুলে ফেলাই আইলে ফুন্দর লুঙ্গি দি বাঁধি ফেলা দেইল্লা মানুষ। এগুনে কে তো, উন তো বেগ্গুন এন উরে ফিটে না, ভিতরে তো খাই ফেলাইয়্যে। উন ন মাতর কা? তইলে এগুনল্লা জামিয়া লাইবো। এই যে হঅ। দাদা হুজুরে হদ্দে এগুনল্লা জামিয়া, দাওয়াতে খায়ের, গৌসিয়া কমিটি, জুলুস, খানাকা। আহা, মরা কলব জিন্দা গরি দে। এই শাহেনশাহে সিরকুট পেশোয়ারত্তুন আইয়েরে মদিনার চেরাগ জ্বালাই দিয়ে দে, সিনায় বসিনায় মদিনার লগ কানেকশন গরি দিয়ে দে, ইবার নাম শাহেনশাহে সিরকুট। বড় গরি হঅ, সুবহানাল্লাহ। বুলন না কেন? বেতাল মনে ন গরিবো। আল হাক্কু মুররুন, তিতা অইলে হজম গরো। তইলে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আজমির শরীফে শুরু অইয়্যে দে। ইবা এনে শুই থাই ন ফারে। বউত যুদ্ধ গরা ফরিগি। বউত হষ্ট গরা ফরিগি। আঁর নবীয়ে ফাটাইয়্যে দে হিন্দুস্তানের জবিনত। যার জবানের তাসিরে এই আওলাদে রসুল খাজায়ে খাজেগাঁ হিন্দাল ওলি খাজা মুঈনুদ্দিন চিশতি সঞ্জারি আজমেরি রহমতুল্লাহ আলাইহি, যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। ক লাখ? 90 লক্ষ মানুষ মুসলমান হয়েছেন। তো 90 লাখ মানুষ মুসলমান অইয়্যে দে ন, জাহান্নামিত্তুন জান্নাতত গলাই দে। উন ন মাতর কা? কিন্তু হঠাৎ গরি দেইদ্দে মলই উগ্গুয়া চেয়ারত বইয়েরে, এতর ফেট আঁর ফুতের। 1990 সাল। ইবা হদ্দে, খাজায় গাঁজা খায়। কিয়া এক্কান বড় গরি হঅ না। যার জবানের তাসিরে 90 লাখ মানুষ কি অইয়্যে? অনরা বেটা, এই ঠান্ডা মাইল্লে আঁই শান্তি ফাইতাম ন। মাথা বুলা গইল্লে গম। ইমানের স্পিরিট বাড়িবো, হার্ট অ্যাটাক অই ন মরিবা। প্যারালাইস, ক্যান্সার অইতো ন। মহব্বত দেখাই হঅ। যার জবানের তাসিরে ক লাখ? 90 লক্ষ মানুষ কি অইয়্যে? মুসলমান অইয়্যে। জাহান্নামিত্তুন জান্নাতত গলই দে। আর এই মলই কি, ইবা হাসানি এবং হুসাইনি দুনো মিক্কা দি আওলাদে রসুল। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। এই মলই ইবা কি হর? হদ্দে খাজায় গাঁজা খায়। তইলে এবার ইবারে কি হোয়া যার? নিশ্চয় তার মারে বিয়া গরি, মলই যিবা হইয়্যে। তার মারে বিয়া গরি, বাসর ঘরত ফেলাইয়েরে, তার বাফে আইচ্ছা মজিম গাঁজা গলাইয়্যে। উন ন মাতর কা, আঁই ন বুঝি। উন আঁত্তু ন হইলে অদে নালা ফান লাগে দে। তার মারে বাসর ঘরত ফেলাই, তার বাফে আগে আইচ্ছা মজিম গাঁজা, গাঁজার হতা যিবা হয়, নিশ্চয় ইবাত্তু গাঁজার খবর থাইবো। এই যে হয় না, হয় না? আইচ্ছা মজিম গাঁজা খাই, তারফরে বউরে হদ্দে সাপ্লাই ল। তোরে যিবা এজিদ গলাই দি, ইবা হাম চালাইত ফারিবো। ওবা, যিবা গাঁজা খা হইয়্যে, ইবার সজারা হই দি, তোর বাফত্তুন যাইয়েরে জানি ল। তোর মাত্তুন জানি ল। কইবি, আঁর বাফে হনো ভুলে টুলে গাঁজা গলাইয়ে নি, নইলে হাইল্লা আল্লার অলিরে আঁই গাঁজা টোকা ডাইকতাম মনে হয়। ভুল অইয়ে ন হনো? গোস্সা লাগের। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, যিবা এশারের নামাজ ফরি বলে হুজরা মোবারকর মইধ্যে ঢুইকতো, দরজা বাঁধি দিতো। তো তাঁর দুয়া বড় খলিফা আছিল, উগ্গুয়ার নাম কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, আর উগ্গুয়ার নাম হামিদুদ্দিন নাগুরি রহমতুল্লাহ আলাইহি। ইবা অইলদে বিয়াই, মাইয়াফোয়ার হউর। এসে হন নি? খাজা গরিবে নওয়াজের মেয়ের শ্বশুর, দুইজন বড় খলিফা। তাঁরা বলে দরজার ঢাকদি বই থাইকতো। এজাজত ছাড়া ঘরত, এক্কা বড় গরি হন না, ঢুকি ন ফাইত্তো। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, ভেজাল ছাড়া, আসমান জমিনে লটকে থাকবে না যে একটা নিয়ামত, সেটা হলো আমার রসুল পাকের এই দরুদ শরীফ। যত মহব্বতে পড়তে থাকবেন, এত ইজ্জত বাড়তে থাকবে। সালাতুন ইয়া, আরেক্কিনি বাড়া মনিটর। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। এহন বউত্তুন ফরামর্শ লওয়া ফরিবো ফানি। গলা ছাড়ি ফরো না, এহন নাতে রসুল বললে মরা কলব জিন্দা অয়। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। আশেকে রসুল অলরে কবুল গরক। ভাই অল, মুরব্বি অল, এই দুই চাইরর হতা গুনো নন, আঁরারে দোয়া গরিগুন। আল্লাহ বাতেলর ছোবলত্তুন যেন আঁরার জান মালরে হেফাজত গরে। সুন্নি আলেম অল বাঁচি ন থাইলে অনরার ইমান মারি ফেলাইবো। ইমান মারি ফেলাইলে জাহান্নামত যাইবি। আঁরা বাঁচি থাইলে অনরা বাঁচি থাইবেন। ওই আঁরার নইমুদ্দিন আল কাদেরী হইতো, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। হইছে কও না? হইতো না? আশেক বিনে কে বুঝিব দয়াল। নইমুদ্দিন আল কাদেরী হরদম হইতো। মিডা মিডা হতা হই হই লই যাইবো ইমান, আশেক বিনে কে বুঝিবে? বুঝা ফরিবো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আঁর রসুলর হাছে যেত্তে বলে গেইয়্যে প্রথম মদিনা শরীফ ঢুইক্কে দে, জীবনর প্রথম। আল্লাহর পিয়ারা মাহবুব নবীর রওজা মুবারকে প্রথম ঢুকে দেখতেছেন আতইয়াবু মির রিহিল মিসকি। রওজা মুবারক থেকে মেশকে আম্বরের খুশবু বের হচ্ছে। জান্নাতি খুশবু বের হচ্ছে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলতেছেন, 20 বছর আমি পীরের বাড়িত রয়ে গেলাম, ওসমান হারুনি রহমতুল্লাহ আলাইহির বাড়িত। 20 বছর চলে গেল, কিন্তু আমার এখন মদিনার রসুল এই রওজা মোবারকে এখানে এসে আমার মনটা গলে গেল। আমি বাদবাকি জিন্দেগিটা আমি আমার রসুলের কদমের মধ্যে কাটিয়ে দেব। আহা। আর জিন্দেগিয়ান আঁর নুরুন নবীর কদমত আঁর জান কোরবান। ইন আঁর নবীত্তু হবর অইয়ে না? কিছু হঅর নে? আল্লাহর পিয়ারা মাহবুব নবী, আঁর দয়াল নবীত্তু রওজা মুবারকত হবর অই গিয়ে গই। যাইয়েরে নামাজর ফরে যখন সালাম দিচ্ছেন, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নুরুন নবী আছে না? হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। আমার রসুল জীবদ্দশায় যেরকম, রওজা মোবারকও সেরকম। আশেকে যে পৃথিবীর যে কোনো প্রান্তের থেকে যদি সালাম দেয়, আমার রসুল বলে, আমি কান লাগিয়ে শুনি, এবং কার ছেলে আমি রসুলের উপর দরুদ সালাম পড়ে, আমি তাকে চিনি এবং তাকে বুকে জড়িয়ে আমি জান্নাতে নিয়ে যাব। মাহরুম ন যাইবেন। একদিন দিয়ে সালাম, দুই দিন দিয়ে, খুশবু আইয়ের, সালামর উত্তর ন আইয়ের। নুরুন নবী তো জিন্দা নবী, আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম ইউসাল্লুন। আঁর রসুল তো রওজা মোবারকত জিন্দা। ওসমান হারুনি রহমতুল্লাহ আলাইহি ফিরেরে হইলো, হুজুর, দুইয়ান দিন নুরুন নবীরে সালাম দি রওজা মোবারকত, আঁর রসুল তো জিন্দা দিয়ে না, আঁরও জানা, অনরও জানা। সালাম দির, কিন্তু উত্তর কা ন দের? কিছু হঅর নে? সালাম দিচ্ছি, উত্তর দিচ্ছে না কেন? ওসমান হারুনি রহমতুল্লাহ আলাইহি হঅদ্দে, কিছু নিয়ামত নিতে হইলে, কিছু নিয়ামত পেতে হলে 3 দিন অপেক্ষা করতে হয়। উচ্চস্বরে বলুন সুবহানাল্লাহ। 3 দিন যেহেতু হইয়ে, বাকি আছে দে একদিন। এদিন রাতিয়া বলে এশার নামাজ ফরি, আর বাসাত ন যাই, তাবুত ন যাই। হদ্দে, আঁর ফিরে হইয়ে দে 3 দিনত বলে নুরুন নবী হতা হইবো। ইমামুল আম্বিয়া হতা হইবো। সালামর উত্তর দিবো। খাজা গরিবে নওয়াজ ছোডবেলায় মা বাপ আরাই ফেলাইয়ে। মা বাপ গেইয়ে গই, আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। যে মা বাফর ইজ্জত গরিবো তে জান্নাতি, আর বেইজ্জত গইল্লে জাহান্নামি। আঁর রসুলর এক সাহাবিয়ে হদ্দে, ইয়া রসুলাল্লাহ, আঁত্তে মনে হদ্দে জান্নাতর চৌহডর মইধ্যে চুমা দিবার লাই। আঁর নবীয়ে হদ্দে, জান্নাতত এহন যা ফইত্তো ন, যাই মাত্র তুঁই মা বাফর কদমর মইধ্যে সিজদা চুমা দঅ গই, আল্লাহর জান্নাতের চৌকাঠে চুমা হয়ে যাবে। মা বাফর কদমত যাইয়েরে কি দিতো হইল দে? চুমা। ইয়া এক্কানা সালামও গরিত ন ফারির ভাই মা বাফরে। শিরিক হদ্দে। শিরিক হদ্দে। হদ্দে কিয়া? হদ্দে উইত অইয়ে দে। এইসব। উইত অইয়ে দে বলে শিরিক অইয়ে দে। রসুলে পাকে হদ্দে চুমা দিবার লাই। তো হল্লা ইবা বদরাট লাই আইস্যুম না? আঁরা বেআক্কল মানুষ। অনরে হন বেআক্কলে জন্ম দিয়ে আঁই বুঝিত ন ফাইয়্যির। রসুলে পাকে হদ্দে মা বাফর কদমত কি দঅ? চুমা দঅ। তো চুমা দিলে হল্লা ইবা হডে সরকার? এডে লাই আইবে না? আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। আঁর নবী হদ্দে জান্নাত তোঁয়ার মার কদমত। এক্কান বড় গরি হঅ না। একবার মহব্বতর নজরে চাইয়ো দে, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। 10 লাখ টিঁয়া হজ গরি, হজ গরি আইস্যোস, কবুল অয় ন অয় সন্দেহ আছে। কিয়া? টাকার মইধ্যে হারামের ফইসাও থাইত ফারে, মারোটি টিঁয়া থাইত ফারে। ঠিক নিয়া? হদ্দে হনো মানুষ যুদি মহব্বত গরি হনো ফোয়ায়ে যুদি মা বাফর চেয়ারা চাইয়ে দে অয়, এক্কান কবুল অইয়ে দে অইলে এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইয়ে হইলে হদ্দে। ঠিক নে? ঠিক দে তো বউ লইলে গুরর। মা বাফ ছাড়ি দিয়োস। বউয়ে ফেঁত গরি উডিলে তুই তাত বডি ফেলাই যাইল্লা দইয়োস। আর দইয়োস লা ইয়াদখুলুল জান্নাহ। হনো দইয়োস বেহেস্তত যাইতো ন। যেগুন বউঅর ফরামর্শ ছাড়া হাঁইত ন ফারা, উন উগ্গুয়া বেহেস্তত যাইতো ন। খোদার লানত ফুতাইন। হুজুর আইদ্দে ন? তকবির দঅ না। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাতুন। سلام يا حبيب الله. অনরা এহন আঁর হতাবার্তায় বিরক্তি লাগের না? ওয়াজ এরকম দে। আঁই এন্ডে হাজার গান বাছিয়েরে আসল্লান দি ফেলা ফরের দে। হায়াত হম। আসল্লান লই ফেলাম। হুজুর এই তকবির দিতেন। উগ্গা তকবির দঅ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! তারেক আবেদীন হুজুরের আগমন! শুভেচ্ছার স্বাগতম! মারহাবান, মারহাবান! আহলান সাহলান! প্রিয় হাজিরিন, হদিন? 3 দিন ফরে যেত্তে আঁর নুরুন্নবীরে সালাম দিতো গেইয়্যে, আঁর নবী রওজা মুবারকত্তুন উত্তর দের, "ওয়ালাইকুমুস সালাম, ইয়া কুতুবুল মাশায়েখ।" সুবহানাল্লাহ। আল্লাহর পেয়ারা মাহবুব নবী সালামর উত্তর দিয়ে, খাজা গরিবে নওয়াজ, তুঁই যে 20 বছর ফীরর বাড়িত থাই যাইবা গেইয়্যো, আর বাদ বাকি জিন্দেগিয়ান আঁই নবীর রওজার মোবারকর মইধ্যে হাডাই দিবার লাই মনে স্থির গরিগো। নয়, নয়, এডে যেতর মদিনার বাত্তি জ্বলের, যেডে বড় বাত্তি জ্বলের, এডে আর মোমবাত্তির দরকার নাই। বাত্তি যেডে ন জ্বলের, তুঁই যাইয়েরে এডে বাত্তি জ্বলো। اذهب إلى الهند। তুঁই ভারতর জমিনর মইধ্যে যঅ গই, আঁই তোঁয়ারে আজীবনের রাজা বানিয়ে দিলাম। তইলে খাজা গরিবে নওয়াজ এডে আইস্যে দে ন, এডে মদিনার রসুলে ফাটাইয়ে দে। আইয়েরে বউত হষ্ট, বউত কিছুর সাধনা গরা ফইজ্জে। ফথে ফথে বউত আল্লাহর অলির, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি লাহুরত মাজারর এডে প্রায় 6 মাস থাইক্যে, গেইট তুইল্যে, আল্লাহর অলির লই দেহা গরিগে রওজা মুবারকত। এত্তুন আইয়েরে ভারতর বর্ডারত ঢুইক্যে। ঢুকিয়েরে এডে 20-22 জন ধরো না মতান্তর। বর্ডারর মইধ্যে বর্ডার গার্ড নাই নে? এক্কান বড় গরি হঅ না। বর্ডার গার্ড আছে। আঁরা তসবি লই ঘুরিলে হাম অইতো ন ভাই। ইরানর ঢুইক্যা জিনিস হদুয়া এইল্যা ন বানাইলে আজি মুসলমানত্তে বেধর্মীর আতত সইদা মারা ফইত্তো। উন ন মাতর কা? ইয়াল্লাই ইরানর মতো ব্যক্তি এ মুসলমানর ভিতর যদি ন থাইকতো, আঁরা বেগ্গুনর হানত ধরি তুইলতো আর বোয়াইতো দে। আল্লাহ মুসলমানর ইমানি জলওয়া আল্লাহ নসিব গরক। এডে ইরানরে হনো শিয়া হিসাবে মারের দে ন, মুসলমান ধুনের দে। অইছে হঅন নি? অইছে হঅন নি? ইতারা যাতে মুসলমানরে দমাই ফেলাইবার লাই। আঁরাত্তে মোনাফেক হদুয়া মুসলমান আবার ন আছে? এ রাষ্ট্র আর হদুয়া মুসলিম কান্ট্রি? আমেরিকারে জাগা দিয়ে দে এইল্যা মোনাফেক হদুয়া নাই নে? তই এগুনেরই বেইমানি গরিবো দে, এগুন আর দ্বিতীয় দজ্জাল। ইয়াল্লাই ন ছারের তো কিয়রে, ধুনের দে শুধু। যে হঅর ইতারে ধুনের দে, রাইতর ঘুম আরাম গরে, ইয়াক্কা দুঁরর। বুইজ্জো? ইয়াক্কা বাপ বাপ গরি দুঁরর। এডে তসবি লই দুঁরিলে অইতো ন, জিনিস লাইবো দে এহন। জমানা যেইল্যা জিনিসও এইল্যা, নইলে হাম অইতো ন। অইছে ন, ন মাতর কা গুন? জিনিস লাইবো, জিনিস নইলে হাম অইতো ন। জিনিস লাইবো। যুগ যেইল্যা চলে, জিনিস এইল্যা অইলে, অদে অদে তুই কাফেররে নত গরাইত ফারিবি দে। ইয়া সুর নরম অই গিয়ে দে না, এ ট্রামের না দরমের? অইছে হঅন নি? এ ট্রামের না দরমের সুর কি অইয়ে? নরম অইয়ে, দেখের দে মনে গরগিল দে ইবেত্তে কিচ্ছু নাই বুলি। হে রে বাপ রে বাপ। এক কমাইরে দে দে বেগ্গুন আলুয়া বানাইয়ে। আলুয়া বানাই। বানাইয়ে দে ন, ইতারে যে জাগা দিয়ে ইতে উদ্দা উল্ডা ফিডা খার দে। আঁরারে হনে হইয়ে, মনে গরি দে ইতারে ধরিয়েরে আঁরা বাঁচিত ফাইজ্জুম বুলি দে, উল্ডা আঁরারে ধুনের দে। আহা। মুসলমান অইলে এইল্লা অওয়া ফরিবো। যুগর লই তাল মিলাই জিনিস এগুন দাদা লাগা ফরিবো। তইলে আইয়ন। খাজা গরিবে নওয়াজ, তাড়াতাড়ি লাগাই সরি যো, মুরব্বি অলে ন দেখের। হ্যাঁ। ইতারা সোজা মানুষ দে, ইতারা থিয়াই থাইকতে গিয়ে দে। এইল্লা আঁরা উক্কে দইন মিক্কে গেইয়ি দে, ক্যামেরাআলারে ডাইরেক্ট আঁচার মারি গিয়ে হাঁদত্তুন লইয়েরে। হদে তোত্তে জিনিস এগুন লাইগতো না, হুজুর লা দে। আচ্ছা যাক, ইক্কে খেয়াল গরন, দরকারি বিষয়। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই বর্ডার ঢুইক্কে না? দারোয়ান হদুয়ান আইনে, বর্ডার গার্ডেরি। ও মাগুনর হদে দাঁড়িয়ে টাড়িয়ে তো দেইদ্দে মুসলমান দরবেশে ঢুইক্কে লার। উনরে দেইদ্দে দাঁড়িয়ে টাড়িয়ে মুসলমান। অনরা হত্তুন আইস্যন দে? হদে আঁরা মদিনাত্তুন আইস্যি দে। কিল্লাই? হদে ইসলাম ফচার গরিবাল্লাই। হদে উদ্দেশ্য কি? হদে গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, বেগ্গুন ছাড়ো। আল্লাহ আছে দে ইবারে বিশ্বাস গরো, নুরুন্নবী মদিনার শুরু অইয়ে দে ইবারে কবুল গরো, কাবা ইয়ানরে বুকত ধরো, বড় গরি হঅ। তারা হদে আরেক মুসিবত। এগুনরে যদি জাগা দি সরি উদ্দা জাগা ফরিবো। এই যে হন নি? শেষ পর্যায়ে কি গইল্লো? হদে বা এনে মুসলমান থাকিবার জাগা ন। তখন তাইবো দে হদে এনে রাজা বাদশার উট লুডে দে, ঘোড়া লুডে দে, আস্তাবলখানা ইয়ানত। খাজা গরিবে নওয়াজ হদে এই রাইত্তান থাকি নি, তারফরে যিক্কা মনে হয় মিক্কা যাইয়ুম গই। যিক্কা মনে হয় এক মিক্কা, আজি রাইত্তান থাকিবার এক্কানা কি দঅ? সুযোগ দঅ। মানে মানুষ তো গাট্টারা মানুষ। মুসলমানর হনো জাগা নাই এডে। যঅ গই। এডে বাদশার উট এবং ঘোড়া লুডে দে। তো অলি আল্লাহর জবান ইয়ান খোদার জবান। এসে হন নি? وبصره الذي يبصر به। অলি আল্লাহ চোখ ইবা খোদার কুদরতর চোখ। وينصرون أولياءهم। যে টাইমত যিয়ান দেখা ফরে, এই টাইমত ইয়ান দেখাই ফেলাইবো। হদে তাইন ন ফারিগুম, হদে ন ফারিবে। তাইন ন ফারিগুম, ন ফারিবে। এডে কি রে দে? হদে বাদশার উট ঘোড়া লুডে দে। লুডে দে না? হদে লুডে দে। লুডে দে না? লুডে দে। খাজা গরিবে নওয়াজ হদে লুডে দে তে লুডনত থক। বড় গরি হঅ। দলিল ন? অবা, এগুন তে দূর হইয়েরে গেইয়ে গই। ফজর অইয়ে দে দে বেগ্গুন লুডি গেইয়ে গই। উডের না? লুডি লইয়ে। বর্ডার গার্ড বেগ্গুন দলা অইয়ে রে, ওডা, ইয়াত উল্টো অইয়ে। এদুও শত শত উট ঘোড়া যেডে লুডি গেইয়ে গই। তইলে আঁরারে লুডাইতে এক সময় লাইগতো ন। এ কি দিবি? দরবেশর কাছে যাইবি না দেশর রাজার কাছে যাইবি? হদে দরবেশর কাছে যাইত ফাইত্তাম ন। যে কুনু কলত বাজি যাইয়ুম গই। যিবা উটর আগা লুডাই ফেলাইয়ে, তইলে আঁরারে লুডাইতে দেরি অইতো ন। আগে জাগাত যাই ফরামর্শ লই। তইলে এই জমানাত যিবা রাইজ্য চালাইতো ইবার নাম ফিত্তরাজ। এই যে ন মাতর কা? ইবার নাম কি? বেগ্গুনে দলা বান্ধি যাই ফিত্তরাজর কাছে গেইয়ে, "ও ফিত্তরাজ, নমস্কার।" ইবা হদে কি দরকার? তোরা জাগা ছাড়ি এডে কিল্লাই আইস্যস দে? হদে আইস্যি দে, মুসলমান দরবেশ উগ্গুয়া আইয়েরে আঁরার উট ঘোড়া বেগ্গুন লুডাই ফেলাইয়ে, ইবা থাইকতো চাইল, আঁরা থাইকতাম ন দি। এহন হইদ্দে এডে বাদশার উট ঘোড়া লুডে দে, ইবা হদে লুডে দে না, হদে লুডনত থক, থাকত বাজাই দি গেইয়ে গই। ইবা দেশ চালাদে মানুষ ন না, ফিত্তরাজও চালাক তো। ইবা হদে ইবা তো খুশির সংবাদ ন, ইবা অশোভনীয় সংকেত। তরাতরি কি গইল্লো, কি গইল্লো, কি গইল্লো? ফিত্তরাজর মা আছিল দে গণক। এই যে ন মাতর কা? হদা বড়। ফিত্তরাজর মা আছিল দে গণক, ফিত্তরাজে দিয়ে দুঁর ঘরত। ও মা, হদে কি? হন দরবেশ হদু আই বলে উট ঘোড়া লুডাই ফেলাইয়ে, দেশর তো খরাবি অবস্থা দেখি। উগ্গুয়া মাইনষে দিয়া জ্বালাইয়ে গোডা দেশ জ্বালাই ফেলাইত ফারিবো। এক্কানা গনি চঅ কি অইয়ে ন, কি অইয়ে ন, উট ঘোড়া বলে শত শত উট ঘোড়া লুডি লইয়ে দে। মায়ে কি গইরগে, এনে দূরত মেডি আঁকা শুরু গইল্লো, মাডির বইন্দা আঁকের। ও মা, কিছু ফাইয়্যো না? হদে ফাই ও ফুত। তুঁই যে মানুষুনরে হালকা মনে গইত্তা লাইগ্যো, দাড়ি টাড়ি অলা উজুর মনে গইত্তা লাইগ্যো, হালকা মনে ন গরিবো। আঁই মায়ে চোগে দেখিদ্দে গোডা এত বড় মহাভারত খাজা গরিবে নওয়াজর আতর তালুয়াত চোগে দেখা যার। বড় গরি হঅ। দেইক্যে না? তো মা এহন কেন গরিগুম? হদে এহন 1 নম্বরর মইধ্যে এগুনরে যদি দেশ ছাড়া গইত্তো মনে কঅ, এগুনর লই বেয়াদফি গরন যাইতো না, ফুইস্যা আইস্যে, এইস্যে কঅ। ফুইস্যা আইস্যে যেত্তুন আইস্যে এডে যাইতো গই কঅ গই, বেয়াদফি যত অইবে লারিবি এত বারনত থাইবো দে। যত লাইত্তো যাইবে, এত বাড়িবো। অলি আল্লারে এই ফইয্যন্ত লারি কেউ হমাইত ফাইরগে না, দমাইত ফাইরগে না? এদুয়া মাজার ভাইঙ্গে দে, তুই মনে গরিবি দে মাজার এগুন এদ্দুর থাই যাইবো, আরো সুন্দর সুচারু রূপে মাজার এগুন অত্যাধুনিক অইবো দে, ভাঙাইন ন অইলে লাগরি চাই থাইবো দে, কইবো ভাঙিও তার ভুল অইয়ে। এইস্যে হঅর নি? কারণ আশেকে মাজার ভাঙিত ন ফারে। এগুন এজিদ ভাঙাইয়ে, এজিদ দিয়েরে ভাঙাইয়েরে, আশেক দিয়েরে তুলাইবো দে। এইস্যে হঅর নি? ইয়াল্লাই আশেকে মাজার ন ভাঙে। নিশ্চয় ভাঙনর মইধ্যে হনো খল-বেখল আছে। শাস্তি তো ফাইবো, ইবা তো আলাদা বিষয়। এডে হনো আল্লার বন্ধুর শরীলত আত দিয়ে দে ন। من عادى لي وليا فقد آذنته بالحرب। আল্লায় যুদ্ধ ঘোষণা গরিয়ে। হনো আল্লার অলির বিরুদ্ধে হনো বেয়াদফি গইল্লে ইবার লই আল্লায় যুদ্ধ ঘোষণা গরিয়ে, তইলে ইবা বাঁচিবার হনো সুযোগ আছে না? এক এক ফুতাইনে লাথি মারি মারি মাজার ভাইঙ্গে দে। এন শরীলর রোগ অইয়ে দে ডাক্তরে ফইয্যন্ত ধরিত ন ফারে দে না? উন না মাজার কা? আর উগ্গা মৌলভী আবুল কাশেম কুমিল্লার ফকির শাহর মাজার ভাঙি ফেলাইয়ে দে ভাই। বলা ফোক আইয়ের আঁর ফুতরে। এক জাঁক আই, এদ্দুর লাম্বা লাম্বা ইবে। এন উরে জাঁক আইত্তের গিয়ে। ওয়াবি অলে মিডিয়াত দেখিদ্দে এরি। ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। অ ভাই, বলা ফোক উরে মারিয়েরে হদে মানে নিচেত্তু কেলিয়ার দেই ফাল্লা। ইক্কা গলা গছু না, হদুয়া অ ভাই অরা ইন্দি গল লইয়েরে জাঁ মারিত্তের গি। ওই মাজার লাথি মারি মারি ভাইঙ্গে দে, মুসল্লি উস্কে দিয়ে দে। হ্যাঁ, মুসল্লি অলে হদ্দে হাজার অইলে হুজুর ন, আঁরার খতিব আছিল, সেঁসারাইয়েরে মেডিকেল লই যাছুন। সেঁসারাই মেডিকেল যাইতে লই গেইয়ে গই। ডাক্তরে বলে চেয়ারা ইবা গরি চাই লইয়ে। ডাক্তরে চাইয়েরে, ওই মুসল্লি অলরে চাই লইয়ে, মুসল্লি, হদুয়া মুসল্লি মাতে দে আছে তো। ও ডাক্তর, আঁরার মিক্কা এইল্লা চাই কা লইয়ো? হদে ইবা অনরার খতিব নে? হদে অয়। অনরার হুজুর না? হদে অয়। হদে ইবারে আঁরাত্তু হুজুর ডিক্কা ন লার। ডাক্তরে হদে হুজুর ডিক্কা ন লার, মৌলভী ডিক্কা ন লার, নায়েবে রসুল ডিক্কা ন লার, মদিনাওয়ালার খুশবুওয়ালা হুজুর ইবার ডিক্কা ন লার। হদে কেনে বুঝিলে? হদে উরত্তুন নিচে বেশ মাইরগি। বুঝছো? উরত্তুন নিচে বেশি মাইরগি। তইলে আল্লার অলির লই বেয়াদবি গইল্লে বুঝিবা দে উরত্তুন নিচে বেশি মারিবো। বুঝছো? হন নি? আল্লাহ এরকম গোস্তাখে রসুল অলত্তুন আল্লাহ আঁরারে হেফাজত গরক। কে আর এক্কানা বাড়াইত চাইত্যা তো? আরো বড় গরি কঅ। আরো বড় গরি কঅ। আচ্ছা, ইয়ন খাজা গরিবে নওয়াজ। তইলে গনিফরি মাইয়ারা জাল দিয়ে না? এইসে কন নি? দিয়ে। তো কেন গরিবো? এই বর্ডার গার্ড, যা, যাইয়েরে ইবার কদমত ফর গই। তোরা যেইল্লা বেয়াদবি গরি লুডাইয়ুস, গিয়া গরিগুস, কদমত ফর গই আগে। যাইয়েরে যেনে এনে উট ঘোড়া তুল গই। কি গরা ফরে আঁই এক্কান ব্যবস্থা লইর। তরাতরি যাই মত্তর ইতারা ফথে ফথে বর্ডার গার্ড অল যাই যাই চিন্তা গরের, এগুনো মানুষ তো, আকল আছে তো। ওরা, যিবার জবানে শত শত উট ঘোড়া লুডি গিয়ে গই, নিশ্চয় বড় উগ্গা শক্তি লইয়েরে আইস্যে। যাইয়েরে কদম বেড়াই ধরি গিয়ে খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি। অনরে চিনি ন ফারি, অনে মহাপুরুষ। অনে মহাপুরুষ। বড় গরি কও না। অনে আঁরারে ক্ষমা গরন, মাফ গরন, উট ঘোড়ারে এত ফিডা ফিডিলাম, অনে শেষ পর্যন্ত দি, উগ্গাও ন উডে। হদে ইয়া চিনিত ফারিগুন না, খাজা গরিব নওয়াজ হদে এহন চিনিত ফারিগুন না, হদে চিনিত ফারগি, হদে ফারিলে হাম অই গিয়ে গই, যঅ, আঁই খাজা গরিব নওয়াজ, আওলাদে রসুল। আঙ্গুলর ইশারা দি, উট ঘোড়া উডি গিয়ে গই। যাইয়েরে দেখের দে বেগ্গুন কি অইয়ে? থিয়াই গিয়ে গই। হুজুর, অনে টার্গেট কি? হদে টার্গেট অইলদে গাছ ফুজা, বাঁশ ফুজাগুন বেগ্গুন ছাড়ি দেনি, আল্লারে বিশ্বাস গর, নুরুন নবীরে কবুল গর, কাবারে কবুল গর। হদে গরি ফেলাই, কেন গরা ফরেদ্দে? হদে তইলে জান্নাতর টিকেট ল। লা ইলাহা। টিকেট বোর্ডর ইয়ান ন, ইয়ান এক্সট্রা দি দিয়ে। বুঝছো? আল্লায় কবুল গরিবার তৌফিক দঅ। তইলে চিন্তা গরো। বিশাল ঘটনা। শেষ পর্যায়ে ফিত্তা রাজা হদ্দে কি ইবারে দুঁরাইয়ুম দে কেনে? ইবা যে হল লই ফেলাইয়ে, যে গেইয়ে তে বাইজ্জে। শেষ পর্যায়ে হদুয়া ফালোয়ান ফাটাইয়ে খাজা গরিবে নওয়াজরে ঘিরি ফেলাইবার লাই। খাজা গরিবে নওয়াজ ইবা তো আল্লার অলি, বেলায়ত। হন ইবা বেলায়ত প্রাপ্ত অলি। যিবা বেলায়ত ফাই ফেলাইয়ে, ইবা মরি অমর। ন মাতর কা? যিবা বেলায়ত ফাইয়্যে, ইবা মরি অমর। ইবারে 300 বছর, 1500 বছর বাদও কুঁড়িলে যেইল্যা শরীর দিয়ে অইল্যা তাই গিয়ে গই। কিয়া? কিয়া? ইবা নবী অতর রসুলরে খুশি গরি ফেলাইয়্যে। ইবা আল্লারে খুশি গরি ফেলাইয়্যে। বড় গরি কঅ। এক্কান বড় গরি কঅ না। কবুলিয়ত ইন বড় ডঁর জিনিস। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, একজন আল্লার অলি। ইবা মাছ ধইত্তো গেইয়্যে, উয়ার মাইয়াফোয়ারে লই গেইয়্যে, উগ্গা ছোড মাইয়াফোয়া আছিল ইবারে, তার মাইয়ারে লই গেইয়্যে। কেত্তু উগ্গা মাইয়াফোয়া অন মানি জান্নাতর খুশ খবর। ইয়া তো মাইয়াফোয়া অইলে তো বেড়াই যাও গই, বিরক্তি অই যাও। আঁর নবী কদে, 50 ফোয়ার বাফরে জান্নাতর সার্টিফিকেট দিত ন ফারের, কিন্তু যাত্তু উগ্গা মাইয়াফোয়া আছে, ইতারে জান্নাতর সার্টিফিকেট দিত ফারের। ইতা আঁই নবীর লই বেহেস্তত থাইত ফারিবো। ইয়াল্লা শুকরিয়া আদায় গরো, নারাজ ন অইয়্যো, মাইয়াফোয়া অইলে। মাইয়াফোয়ারে লই গেইয়্যে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাছ ধইত্তো খালত। তো বলকি দি দি মাছ ইন্দি ধরের, মাইয়াফোয়ারে দের। মাইয়াফোয়া গিরকে উনে এরে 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 আবার ফানিত ফেলাই দের। ইবা ধইত্তে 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 মনে গরো দুইগে ফইয্যন্ত অইয়্যে, 2-4 ঘন্টা অইয়্যে। হদে অজি চল, বউত দূর গিয়ে বেলে চল। ইবা আতিক্কা জুন্নুন মিসরি ফিরিয়েরে দেখে দে উগ্গা মাছও। কেল্লার হঅনে হইল্যা লাগের। আঁরার বাঙালি অইলে তো গাইলগুন উন্নত মানের। আঁরার চিটাইঙ্গা মানুষ গাইল ন দিলে ভাত লাইতর ঘুম হজম অইতো ন। অইছে ঠিক বিলা হর। তার মানে লাইন ফরিষ্কার। গাইল ইয়ান এবাদত না? তো ঠিক ঠিক গরো দে। জবানর এক্কান লসা আছে তো, তাসির ইয়ান নষ্ট অই ন যার না গাইল দিলে? হেছে হঅন নি? গাইল দিলে জবানর তাসির কি অই যায়গই? নষ্ট অই যায়গই। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাইয়াফোয়ারে হদে, অজি, এদুয়া মাছ ধইল্লাম, তুই কির গুজ দেগুন? হদে আব্বা, মাছ তুঁই ধরিয়েরে যেত্তে আঁরে দিতে, এইল্যা এইল্যা ন গরে, উন ন মাতর কা, মাছে কি দে? হদে আব্বা, আঁত্তে মনে অইয়্যে দে, আল্লাহ, আল্লাহ, এইল্যা গরের ফান লাইগ্যে। ইয়াল্লাই মাছে মুই ছাড়ি দি দে। কি বড় গরি কঅ না? জুন্নুন মিসরির ঘরর মইধ্যে বলে আল্লার জান্নাতি খাবার আইস্তো। ফেরেস্তার মাধ্যমে জান্নাতি কি আইস্তো? খাবার আইস্তো। কিছু বছর ফরে মাইয়াফোয়া মারা গেইয়্যে। ছোড মাইয়াফোয়া ইবা কি গিয়ে? খানা নাই। একদিন যার, দুই দিন যার, তিন দিন যার, আট দিন যার। খানা আর ন আইয়ের। শেষ পর্যায়ে জুন্নুন মিসরি রহমতুল্লাহ এস্তেখারা গরি আল্লার হাছে ফুছার লর, ও আল্লাহ, আঁর মাইয়াফোয়া মরি গেইয়্যে, খানা বন্ধ অই গেইয়্যে, ন তো বুঝি। গায়েবত্তুন আওয়াজ আইয়ের দে, মনে অর দে এতদিন তোঁয়ার ফিরগিরি চইল্যে বুলি, হদে নয়, একমাত্র তোঁয়ার মাইয়াফোয়ার উছিলা জান্নাতি খানা গুন আইস্তো দে। আহা। মাইয়াফোয়া হত নিয়ামত চিন্তা গরো। আল্লায় কবুল গরক, আমিন কও। তইলে খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি। তইলে আঁই হতান সংক্ষেপ গরি ফেলাইর এগুন। তইলে হদুয়া বলি ফালোয়ান ফাটাইয়্যে দে, এই খাজা গরিবে নেওয়াজরে, এইল্যা হাজার হাজার ঘটনা। ইবারে বার গরো। মানুষ বেন্নাই 20-22 জন। বলি অলরে হদে আস্তে গরি আলগাই লবি। তুই ন ফারিলে ইবারে দিবি, ইবা ন ফারিলে ইবারে দিবি। আচ্ছা, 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 লই যাবি, বর্ডার ফইয্যন্ত লই যাবি, আলগাই লইয়েরে আস্তে গরি বার গরি দিবি। বেয়াদবি টেয়াদবি ন গরিস। ইবা অইলদে নরম সুরর ভাষা। খাজা গরিবে নেওয়াজ, বুঝিত ফাইজ্জে না? এছে হন নি? نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. এই না? তো ন কইবে না? ওই আঁই তোঁয়ারা আঁরা সিঙ্গেল দিতাম কইতেন। আচ্ছা, তইলে আঁর টাইমও প্রায় হাঁছাই, হুজুর বড় আইস্যে বিলে হর, তইলে ইয়ান নান এহর। তইলে বেগ্গুন যেত্তে বলি অল আইস্যে, তইলে نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام. খাজা গরিব নওয়াজ বলি অল যেত্তে আইয়ের, ইবা উগ্গা জলি জিকির শুরু গরি দিয়ে। حسبي ربي جل الله ما في قلبي نور محمد إلا الله، حسبي ربي جل الله ما في قلبي نور محمد। জিকির চলের না? জিকিরের কারণে মানুষর মরা কলব কি অয়? ألا بذكر الله تطمئن القلوب। জিকিরের দ্বারা মানুষর কলব, মরা কলব কি অয়? জিকির যেত্তে চলের, বলি বেগ্গুন ঢাকত আইস্যে। হদ্দে ওডা টানেদ্দে সুন্দর লার। ইতারার সুরে সুরে টানেদ্দে কি লার? সুন্দর লার। এইল্লা মাইজভান্ডার দেইন ন ফারে দে বউত মানুষ নাই নি? ধরো বেডা, এনে বেদাত চলে, শিরিক চলে, ন যাইয়ুম, এনে ন যাইয়ুম। আর একদিন বন্ধুর তালত বাজি গেইয়ে গই। বন্ধুর মন রক্ষা গরিবার লাই অইলেও গেইয়ে গই। এহন যা অইয়ে দেখেদ্দে, উইতে বন্ধুর আগে ইতে ঢুলের। ইতে হদ্দে কিরে? ইতে এডে শিরিক বেদাত কইতো, ইতে ঢুলেদ্দে কিল্লাই? কিরে ওডা তুই ঢুলর কা? তুই তো এডে বেদাত কইতি, হদ্দে ঢুলিদ্দে না বেডা, ঢুলার দে। দে দে চোখ কাড়ি ফেলাইয়ে, দে দে হোত্তা খুলি ফেলাইয়ে উরর গুয়া। ইতে হদ্দে আল্লাহ রে নিচর গান লাইত্তারে নি। কারণ যিবা বেকাই গরে হযরত ইবার আগে ধরে তো। বুইজ্জো হন নি? যিবা বেকাই গরে গাউসে ভান্ডারি আগে ইবারে ধরে, এইল্লা কত শিয়ানা মানুষ এডে লেন্ডা ঘুরার দে। ঠিক নে? অলি আল্লাহর লই বেয়াদবি ন গরিবো, তোঁয়ারে কয়েক দিন নাচিবাল্লাই সুযোগ দিয়ে দে। বুঝিবে দে ফুন্দর লুঙ্গি খুলিয়েরে ঘুরিবে দে, লেজ কলা তুয়াই ফাতি ন। কত শিয়ানা শিয়ানা মানুষ, কুটিপতি, শিল্পপতি, জামিয়ার মাঠত গরার দে। ওই যে হন নি? উন আল্লাহর অলিল্লাই কিচ্ছু না। গাউসে পাক রদিয়াল্লাহু কইতো দে, আঁই জীবনত হনো রাজা বাদশার দুয়ারত ন যাই, ইবাত্তে প্রয়োজন অইলে আল্লায় আঁরে কবুল গইল্লে ইবা আঁর দুয়ারত আইবো। বড় গরি হ। জিকির যেত্তে চালু গরি দিয়ে, ইতারা বেগ্গুন গোল গরি বইস্যে। সুন্দর লাগতো। এক্ক জিকিরত লাইন যেত্তে গলাই দিয়ে, আরে বাপ রে বাপ, এক্ক জিকিরত 40 দিন। আইস্যে দে ইবারে আলগাইবাল্লাই, এহন এগুনরে এহন আলগার। বেগ্গুনর ঠেং ছাড়ি দিয়ে। যাক, আলহামদুলিল্লাহ, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগন, আল্লাহ যেন জান মাল হেফাজত গরক, আমিন। আঁরার সুন্নিয়তর রত্ন ভাই মাওলানা আল্লামা কারি মোহাম্মদ তারেক আবেদিন মাদ্দাজিল্লাহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, আঁরার মাঝে তশরিফ আইন্যে, পুরজোশ আলোচনা গরিবো, তারপর আঁর হুজুর আইয়ের, আঁরার এক্কানা দোয়া গরিগন, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.